พี่น้อง กีฬาซีเกมเริ่มแล้วเด้ กีฬาซีเกมแล้วเด้ เป็นกีฬาของในประเทศอาเซียน เอเชียอาคเนย์ เอเชียแปซิฟิกนะพี่น้อง มีผู้เข้าร่วมทั้งเบิด 11 ประเทศพะนะว่า เขมรก็มา กัมพูชาก็มา เปิดวันที่ 9 แต่แฮ่งอยู่ได้มื้อเดียว วันที่ 10 นักกีฬาเขมรถอนตัวกลับบ้านเบิดสู่เสียสู่อันเลย เอ้า เกิดอีหยังขึ้นกับนักกีฬาเขมร ผู้ใดเฮ็ดให้เธอบ่พอใจบ่เธอ ผู้ใดเฮ็ดให้เธอน้อยใจบ่เธอ เธอคือถอนตัวกลับไปแท้ เปิดวันที่ 9 วันที่ 10 แบบกลับบ้านเบิดละแหม ถอนตัวเบิดละแหม ซ่างเป็นแท้ อุ้ย เกิดอะไรขึ้น ตั้งแต่มื้อเปิดพิธีแล้ว มื้อเปิดกีฬาซีเกมนะ เปิดวันที่ 9 เนาะ เปิดวันที่ 9 นะเนาะ มันก็มีการเดินพาเหรดของนักกีฬาแต่ละประเทศ เขาก็เดินไปแต่ละแรกแตกตึง แตกตึง แตกตึง ธงชาติแต่ละประเทศก็ย่างไปยาวอาลาดเนาะเฮ้ย ประเทศมาเลเซีย เขาเจ้าก็ตบมือกันแตกสวดสวดเต็มสเตเดียม ทั้งด้านซ้ายด้านขวาพี่น้องเอ๋ย ประเทศเมียนมา สวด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  ประเทศอินโดนีเซีย สวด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  ประเทศฟิลิปปินส์ สวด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  ประเทศลาว สวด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  ประเทศกัมพูชา มิดอิ่มซิม บ่มีผู้ใดตบมือพ่อแปรพี่น้องเอ๋ย เพจท่านเปาเอามารายงานไว้จังซี่ล่ะ ไม่พูดถึงไม่ได้ เหมือนขาดอะไรไปบางอย่าง ขั้นตอนการเดินขบวนพาเหรดของแต่ละชาติเข้าสู่สนาม เสียงเชียร์ดังกระหึ่มจากทุกมุมสเตเดียม แต่พอประกาศชื่อกัมพูชา บรรยากาศเปลี่ยนทันที เสียงเงียบกริบ จนสังเกตได้ทั้งสนาม ว่าซั่น เสียงเงียบกริบ เป็นหยังคือเงียบล่ะ เป็นหยังคือเงียบล่ะพี่น้อง กีฬาซีเกม ไว้บ่แม่นโคกผีปลาหลอกคือเงียบล่ะ เกิดอะไรขึ้นพี่น้องเอ๋ย โอ้ย เขาเจ้าบ่พอใจบ่ ฮอดวันที่ 10 เขาเจ้าถอนโตเบิดเลย ประกาศถอนโตเบิดเลย พะนะว่านั่นน่ะ มันเกิดอะไรขึ้นพี่น้อง หลายเพจมาประกาศข่าวว่าอย่างนี้แหละ กัมพูชาขอถอนตัวไม่ร่วมซีเกมทุกประเภท ว่าซั่นว่า ถอนตัวกะทันหัน บ่ร่วมซีเกมทุกประเภทเลยพี่น้องเอ๋ย ข้อยเห็นไปแข่งเทควันโดอันหนึ่งเด้อเนาะเฮ้ย กัมพูชากับไทยแหม อุ้ย ประเทศไทยก็เตะก้านคอ เตะเอา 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 ข้อยก็บ่อยากบูลลี่บูลเลอร์ดอกพี่น้องเอ๋ย ข้อยเห็นแล้ว ข้อยก็รักสะใจอยู่ทางในลึกๆ อยู่พี่น้องเอ๋ย ทางทหารเขาเจ้าก็มาชี้แจงว่า บ่ให้โพสต์อีหยัง บ่เว้า บ่ให้เว้าอีหยัง ที่สิปลุกระดมสองประเทศ ประชาชนสองประเทศให้ซังกัน ทหารขอร้องว่าอย่าให้ไปเว้าอีหยังให้ประชาชนสองประเทศซังกัน พะนะว่า ข้อยก็บ่อยากเว้าปานใดดอก ลางเทื่อข้อยก็อดบ่ได้ ข้อยซังมันอีหลี เพิ่นบ่อยากให้ประชาชนสองประเทศซังกัน ลางเทื่อก็อดบ่ได้เนาะ เจ้านายมันเฮ็ดเป็นตาซังอีหลี เขมรนั่นน่ะ พี่น้องเอ๋ย อุ้ย เห็นเทควันโดประเทศไทยเตะเอา เตะเอา เตะเอา ว้าย ข้อยรักสะใจอยู่พี่น้องเอ๋ย ถอนตัวกลับบ้านเรียบร้อยแล้ว ประเทศเขมรน่ะ โอ้ยเนาะ กะจักสิเว้าจังใดเด้อเขมรเด้อ กะเดินทางกลับปลอดภัยเด้อ กลับกะกลับ บ่ว่ากันเนาะ กลับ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  เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ